కన్సిల్డ్ వర్క్ చేసేటప్పుడు ముందుగా గాడి అయితే కొట్టాలి. ఈ గాడి కొట్టాలంటే మిషన్తో ముందుగా వాల్ అనేది కట్ చేయాలి. ఈ వాల్ కటింగ్ చేయడానికి చాలా మంది ఇలాంటి గ్రైండింగ్ మిషన్ వాడుతున్నారు. అలాగే కొంతమంది టైల్స్ కటింగ్ మిషన్ అయితే వాడుతున్నారు. టైల్స్ కటింగ్ మిషన్తో పోలిస్తే ఇది ప్రమాదం ఎక్కువ, అది కాస్త ప్రమాదం తక్కువ. ఎందుకంటే దాంతో పోలిస్తే ఈ మిషన్ అనేది విసురుతుంది, అది విసరడం అనేది తక్కువగా ఉంటుంది. కానీ వర్కర్స్ అందరూ దీన్నే ఎక్కువగా వినియోగిస్తున్నారు. ఎందుకంటే ఇది వెయిట్ అనేది తక్కువ, అది వెయిట్ ఎక్కువ. దీన్ని సింగిల్ హ్యాండ్తో కూడా యూజ్ చేయొచ్చు. వెయిట్ తక్కువగా ఉండడం వల్ల దీన్నే ఎక్కువగా వినియోగిస్తున్నారు. దీంతో వాల్ కట్ చేసేటప్పుడు చాలా జాగ్రత్తగా అయితే కట్ చేయాలి. కాస్త మిషన్ అటు పని చేసినట్లయితే వెంటనే మిషన్ అనేది విసిరేస్తుంది, మన చేతి నుంచి జారిపోతుంది. అలాంటివి చాలా ప్రమాదాలు అయితే జరుగున్నాయి. అయినా తప్పదు కాబట్టి వీటిని ఎక్కువగా వినియోగిస్తుంటారు. అయితే గాడి కోసం దీంతో కట్ చేసేటప్పుడు ముందుగా ఒక లైన్ అయితే కట్ చేయాలి. అలాగే రెండోసారి మరొక లైన్ అయితే కట్ చేయాలి. ఇలా 2 లైన్లు కట్ చేసిన తర్వాత ఆ గాడి అనేది బై హ్యాండ్ కానీ లేదా చిప్పింగ్ మిషన్తో ఆ గాడి అనేది కొట్టాలి. ఇలా 2 సార్లు కట్ చేయడం వల్ల అనేది మన మీద వర్క్ ఒత్తిడి అయితే ఉంటుంది. నేను ఈ వీడియోలో చెప్పబోయేది ఏంటంటే ఒకే మిషన్కి 2 బ్లేడ్లు ఎలా బిగించాలనేది మీకు ఈ వీడియోలో చూపించబోతున్నాను. దీనికోసం నేను ఆన్లైన్లో ఒక నట్ అయితే పర్చేస్ చేశాను. ఆ నట్ అనేది ఈ మిషన్ బిగించి 2 బ్లేడ్లు ఎలా బిగించాలనేది మీకు వీడియోలో చూపించబోతున్నాను. అలాగే దీని ద్వారా ఎలా కట్ చేయాలనేది కూడా మీకు చూపించబోతున్నాను. ఈ మిషన్తో సింగిల్ బ్లేడ్ యూజ్ చేసి వాల్ కట్ చేయడమే ప్రమాదము. అలాంటిది డబుల్ బ్లేడ్ అనేది యూజ్ చేస్తే రిస్క్ అనేది ఉంటుంది. కాబట్టి ఈ మిషన్తో బాగా అనుభవం ఉన్న వాళ్ళు మాత్రమే ట్రై చేస్తే ఇది ట్రై చేయండి. వీడియో చివరి వరకు చూడండి, ఎక్కడ కూడా స్కిప్ చేయొద్దు. కొంతమంది ఏం చేస్తున్నారంటే వీడియో చివరి వరకు చూడకుండా కామెంట్స్ అయితే పెడుతున్నారు. వీడియో మీకు పూర్తిగా చూస్తేనే అర్థమవుతుంది, అప్పుడు మీరు కామెంట్ పెట్టండి. నేను నా ఛానల్లో చూపించే ప్రతి ఒక్క ప్రోడక్ట్ కూడా మిమ్మల్ని నేను చెప్పట్లేదు. ఇలాంటివి ఉన్నాయి అని తెలియని వారికి పరిచయం చేయడమే నా ఉద్దేశం. వీటి గురించి తెలిసిన వాళ్ళు ఈ వీడియోపై మీ సలహాలు సూచనలు అయితే ఇవ్వండి. దయచేసి చెత్త మెసేజ్లు అయితే పెట్టొద్దు. దానివల్ల ఎవరికి ఎటువంటి ఉపయోగం అయితే ఉండదు. మీరు సలహాలు సూచనలు కానీ ఇస్తే నాకు అలాగే వీడియో చూసిన వాళ్ళకు కూడా ఉపయోగం అనేది ఉంటుంది. ఇక ఆలస్యం లేకుండా వీడియోలోకి వెళ్ళిపోతాం. హాయ్ ఫ్రెండ్స్, నేను మీ ఓంకార్. మీరు చూస్తున్నారు ఎలక్ట్రికల్ విత్ ఓంకార్ యూట్యూబ్ ఛానల్. ఈ ప్యాక్ అయితే ఇప్పుడు అన్ప్యాక్ చేసేద్దాం. లోపల ఒక పేపర్ అయితే ఉంది, ఇది బిల్, ఇది పక్కన పెట్టేద్దాం. లోపల నట్ అయితే ఉంది, ఇంకా లోపల ఏమీ లేవు, ఇది కూడా పక్కన పెట్టేస్తాం. ఇది డబుల్ బ్లేడ్ నట్. ఇది ఇక్కడ చూసినట్టయితే లోపల హోల్ అయితే ఉంది, థ్రెడ్డింగ్ అయితే ఉంది. ఇక్కడ బయటికి బోల్ట్ థ్రెడ్డింగ్ అయితే ఉంది. ఇక్కడ స్పానర్ పెట్టడానికి స్టెప్స్ అయితే ఉన్నాయి. దీన్ని ఇప్పుడు మనం యాంగిల్ గ్రైండర్కి ఫిక్స్ చేసి ఎలా ఉంటుందో ఒకసారి చూద్దాం. ఫ్రెండ్స్, దీనికి పైన అయితే ఒక నట్ అయితే ఉంటుంది. ఆ నట్ అనేది ఓపెన్ చేసేద్దాం. దీని మీద బ్లేడ్ అయితే పెట్టాలి. ఇక్కడ గ్యాప్ అనేది వస్తుంది కాబట్టి ఈ గ్యాప్ వస్తే వాచర్ అనేది ఈ బ్లేడ్ ప్యాకింగ్లో ఉంటుంది, దాన్ని ఇక్కడ పెట్టాలి. వాచర్ అనేది కరెక్ట్గా అక్కడ ఫిక్స్ చేయాలి. వాచర్ లేకుండా చేస్తే బ్లేడ్ అనేది అటు ఇటు అవుతుంది. దీనిపైన ఈ నట్ అనేది బిగించాలి. ఇది తిరగకుండా యువతల లాక్ అయితే ఉంటుంది. ఈ లాక్ అనేది ప్రెస్ చేసుకొని మనం ఇది టైట్ చేసుకోవాలి. దీన్ని స్పానర్తో అయితే టైట్ చేయాలి. ఇది ముందు టైట్ చేసిన తర్వాత రెండో బ్లేడ్ అయితే పెట్టాలి. ఇప్పుడు దీనిపై రెండో బ్లేడ్ అయితే పెడదాం. దీనికి ఎటువంటి వాటర్ అయితే అవసరం లేదు. 2 బ్లేడ్లు కూడా ఒకే కంపెనీపై ఉండాలి. కరెక్ట్గా ఎడ్జ్ అనేది 2 బ్లేడ్లు ఒకేలా ఉండాలి. ఇప్పుడు పైన నట్ అనేది బిగించేద్దాం. ఇప్పుడు దీనికి ఒక స్పానర్ అయితే ఉంటుంది. ఈ స్పానర్తో టైట్ చేసేద్దాం. ఈ వెనకాల లాక్ అనేది ఇలా ప్రెస్ చేసి పట్టుకొని ఈ స్పానర్తో టైట్ చేయాలి. ఫ్రెండ్స్, ఈ 2 బ్లేడ్లు అయితే ఈ విధంగా సిట్టింగ్ అయ్యాయి. ఈ 2 బ్లేడ్ల మధ్య గ్యాప్ అనేది 1.5 ఇంచ్ కన్నా కొద్దిగా తక్కువ అయితే ఉంది. ఫ్రెండ్స్, ఇప్పుడు దీంతో వాల్ అయితే కట్ చేసి చూద్దాం ఎలా పనిచేస్తుందో.
ఫ్రెండ్స్ చూసారుగా, ఇది డబుల్ బ్లేడ్తో ఇప్పుడు మీరు కటింగ్ అయితే చూసారు. కాకపోతే దీంతో కటింగ్ చేయడం అనేది అనుభవం ఉన్న వాళ్ళు మాత్రమే ఇది ట్రై చేయాలి. అనుభవం లేని వాళ్ళకి మాత్రం ఇది ట్రై చేయకూడదు. ఎందుకంటే 2 బ్లేడ్లు ఉన్నాయి, అవి విసరడం అయితే జరుగుతుంది. ఇది వాల్లో పెట్టేటప్పుడు ముందుగా మిషన్ ఆన్ చేసుకొని స్లోగా అయితే వాళ్ళలోకి పెట్టాలి. స్లోగా అలాగా బలవంతం లేకుండా అలా కట్ చేయగలిగితే ఈజీగా అయితే కటింగ్ అయితే అయిపోతుంది. ఇది మీరు కొనొచ్చు అంటే కంపల్సరీగా కొనొచ్చు. నేను టెస్టింగ్ పర్పస్ నా హ్యాండ్స్కి అయితే గ్లౌజ్ అయితే వేసుకోలేదు. మీరు కంపల్సరీ గ్లౌజ్ అయితే వేసుకోండి. ఎందుకంటే ఇటుక ఒక పౌడర్ అనేది మన చేతుల మీద పడుతుంటుంది. అలాగే గ్లౌజ్ లేకుండా కట్ చేయడం అనేది కరెక్ట్ కాదు. ఎందుకంటే దీనికి ఘాటు కూడా పెట్టడానికి అయితే లేదు. తర్వాత నేను